รีวิวเที่ยวเหงาๆ กับเพื่อน ภูทับเบิก ไฮตาก เคียงคาน 3 วัน 2 คืน EP 2 ทริปนี้บอกเลยว่าขยันกว่าตอนไปทำงานอีกเด้อ ตื่นตี 5 ออกจากบ้าน 6 โมง พร้อมความเหงาเบาๆ และความคิดถึงบักหล่าครับ ที่ยังบ่มีตัวตน ออกเดินทางพุ่งตรงสู่ภูทับเบิก ขับรถเลาะตามภูเขาไปเรื่อย ลมตีหน้า แดดตีหัว แต่ก็ยังยิ้มอยู่ เพราะวิวสองข้างทางคือดีคัก ฟ้าครึ้มๆ บวกหมอกจางๆ นี่คือฟีลคนเหงาที่สุดในสามโลก ถึงจุดผาหัวสิงห์ ก็ลงไปเดินถ่ายรูปเล่น บรรยากาศคือสุดยอด ลมเย็น วิวภูเขาซ้อนๆ มองไปไกลๆ แล้วคิดนำหลายเรื่อง ทั้งอนาคต ทั้งคนที่หายไป แล้วก็บักหล่าคาบ บ่ฮู้สิได้เจอกันอีกมื้อใด ย่างจนเมื่อย หิวก็หิว เงินก็บ่ค่อยมี ค่าที่พักเทิงเขาก็แพงโพด เลยตัดสินใจลงเขามาเปิดห้องที่อำเภอร่มเกล้า เอาแบบประหยัดประหยัด ตอนแรกก็เปิดแค่ห้องเดียว แต่อยู่ดีๆ ก็มีบักหล่าคาบทักมาหา เฮาก็เลยเปิดสองห้อง ว่าสิไปเที่ยวฮีลใจ สุดท้ายแล้วก็เอาหัวใจไปทิ้งที่เพชรบูรณ์คือเก่า คิดฮอดบักหล่าเด้ ตื่นเช้ามาก็กินกาแฟแก้ง่วง แล้วก็พากันขับรถต่อไปจังหวัดเลย ระหว่างทางผ่านร้านก๋วยเตี๋ยวชื่อดัง ร้านก๋วยเตี๋ยวหย่อนขา เห็นชื่อก็ฮู้เลยว่าต้องแวะ มื้อนั้นคือฟีลฟินแฮง ทั้งรสชาติ ทั้งบรรยากาศ บางจังหวะก็แอบเหงา เหลือบมองโต๊ะข้างๆ คู่ผู้บ่าวผู้สาว โอ้ จะแม่นหลายคัก ขับต่อไปจนถึงอำเภอภูเรือ มีจุดเช็คอินเปิดใหม่ที่บ่มาบ่ได้เลยเด้ นั่นก็คือไฮตาก ตรงนี้บรรยากาศดี มีร้านกาแฟเก๋ๆ มีลมเย็นๆ มุมถ่ายรูปคือหลายคัก เดินไปไหนมาไหนก็เจอแต่ผู้บ่าวผู้สาวตาฮักเต็มไปเบิด บักหล่าคาบก็มีแต่ผู้ตาฮัก ใจนี่บางเบิดเลย ถ่ายรูปจนได้คอนเทนต์งามๆ แล้วก็ได้เวลาขับรถต่อยาวๆ สู่อำเภอเชียงคาน เมืองในฝันของคนเฮาแบบเฮา ถึงแก่งคุดคู้ ก็ย่างลงไปเบิ่งแม่น้ำโขง ไหลเอื่อยๆ ลมพัดเย็นๆ ได้ฟีลเหงาๆ แบบคนมูฟออนจากแฟนเก่านี่ล่ะ จริงๆ แล้วก็คือโหยหาความฮักนั่นล่ะ ความรู้สึกมันพาไปหั้นนะ ตกแลงก็ไปถนนคนเดินจุดเดิมที่เคยมา แต่บรรยากาศย้อนความทรงจำหลาย กลิ่นไอเดิมๆ เพลงเดิมๆ ไฟสลัวๆ คือเฮ็ดให้คิดฮอดบักหล่าคาบขึ้นมานี่ล่ะ คนก็หลาย แล้วฝนก็ตกลงมาอีก เปียกตั้งแต่หัวจดตีนพู้นน่ะ แต่ก็ยังย่างต่อ ก็ย้อนฟีลมันเหงาๆ แบบพระเอก MV นั่นล่ะ ย่างจนดึกก็ค่อยกลับที่พัก นอนคิดเรื่องชีวิตต่อไปตามสไตล์คนเหงาหั้นล่ะ มื้อต่อไปเช็คเอาท์เสร็จ ขับรถกลับบ้าน ผ่านผานกเขา วิวสองข้างทางคือดีล่ะ หมอกลอยเหนือภูเขาเป็นชั้นๆ อากาศกำลังดี บรรยากาศพาใจให้สงบขึ้นนิดหน่อย เหมือนได้ชาร์จพลังชีวิตให้กลับไปลุยต่อชีวิต EP นี้ก็มีเพียงส่ำนี้เด้อ EP หน้าบ่ฮู้ว่าสิมีโอกาสได้ไปทางใดอีก ฝากกดไลค์ กดแชร์ กดติดตามให้แหน่เด้อครับ บ๊ายบาย